హాయ్ ఫ్రెండ్స్, ఇక్కడ కనిపించే చిన్న ప్లాంట్ ఫ్రూట్ వెరైటీ క్యాట్ ఐ ఫ్రూట్ ఫ్రెండ్స్. ఇది ఇటు చూసుంటారు ఈ పాటికి. ఇదిగోండి ఫ్లవరింగ్ మీద ఉంది పిందెలు, అది మొగ్గ. ఇదిగోండి ఇవి చిన్నవి పిందెలు, చాలా క్యూట్గా ఉంది ఫ్రెండ్స్ ఇవి చూడడానికి మాత్రం. టేస్ట్ ఆల్రెడీ మొన్న ఒక 2 ఫ్రూట్స్ వస్తే టేస్ట్ చేసాం. కొంచెం లైట్ జ్యూసీగా అండ్ చాలా ఫ్లేవర్ మాత్రం బాగుంది. గులాబ్ జామ్ కాయ్ వాటర్ యాపిల్ ఫ్లేవర్లో కొంచెం రిజంబుల్ అవుతుంది అండ్ చాలా బాగుంది ఫ్రెండ్స్. పిందెలు బాగున్నాయి, చూడడానికి మాత్రం చాలా క్యూట్గా ఉంది ఫ్రెండ్స్. ఈవెన్ మొక్క కూడా అంతే బ్యూటిఫుల్గా ఉంటుంది. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.